హలో ఫ్రెండ్స్, వెల్కమ్ టు చిట్టీస్ కిచెన్. ఈరోజు మన వీడియోలో టేస్టీగా ఉండే స్పైసీ చికెన్ ఫ్రైని ఎలా తయారు చేయాలో చూసేద్దామా ఫ్రెండ్స్. ఈ చికెన్ ఫ్రై అనేది చాలా టేస్టీగా ఉంటుంది. మీరు తప్పకుండా ఒకసారి ట్రై చేయండి. ఇంకా లేట్ చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదాం. ఫస్ట్ స్టవ్ మీద ఒక ప్యాన్ పెట్టుకోవాలి. అందులో 3 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ హీట్ అయ్యాక చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కలు, అలాగే సన్నగాటు పెట్టుకున్న 3 పచ్చిమిర్చి వేసుకోవాలి. వీటిని దోరగా ఫ్రై చేసుకోవాలి. మరీ ఎక్కువగా ఫ్రై చేయొద్దండి. చూసారు కదా, ఇలా ఫ్రై అయితే సరిపోతుంది. ఇప్పుడు అందులో మనం ముందుగా నీట్గా క్లీన్ చేసి పెట్టుకున్న చికెన్ని వేసుకోవాలి. నేను 1/2 kg చికెన్ తీసుకున్నాను. మీరు బోన్లెస్ అయినా తీసుకోవచ్చు, విత్ బోన్స్తో అయినా తీసుకోవచ్చు. నేనైతే విత్ బోన్స్తో తీసుకున్నాను ఫ్రెండ్స్. ఇలా మొత్తం వేసుకున్నాక బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకున్నాక దీనిపైన మూత పెట్టి మీడియం ఫ్లేమ్లో 10 నిమిషాలు ఉడికించుకోవాలి. ఇప్పుడు మూత తీసి చూద్దాం. చూసారు కదా, వాటర్ బయటికి వచ్చాయి. ఇప్పుడు మళ్ళీ మూత పెట్టి ఇంకో 10 నిమిషాలు ఉడికించుకోవాలి. మధ్య మధ్యలో కలుపుకుంటూ ఉడికించుకోవాలి ఫ్రెండ్స్. ఇప్పుడు అందులో 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. ఇప్పుడు ఒకసారి కలుపుకోవాలి. చూసారు కదా, ఇప్పుడు అందులో 1 స్పూన్ సాల్ట్, 1 స్పూన్ కారం, 1 స్పూన్ పసుపు, 1 స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ మిరియాల పొడి, ఇలా మొత్తం వేసుకున్నాక బాగా కలిసేటట్టు మిక్స్ చేసుకోవాలి. మొత్తం మిక్స్ చేసుకున్నాక అందులో 1/2 టీ స్పూన్ గరం మసాలా వేసుకోవాలి. ఇప్పుడు అందులోనే 3 పచ్చిమిర్చి సన్నగా ఘాటు పెట్టుకుని వేసుకోవాలి. ఇలా వేయడం వల్ల టేస్ట్ చాలా బాగుంటుంది. చూసారు కదా, ఇప్పుడు దీనిపైన కొంచెం చాప్ చేసుకున్న కొత్తిమీరని వేసుకోవాలి. ఇప్పుడు ఒకసారి మిక్స్ చేసుకుని స్టవ్ కట్టేసుకుందాం ఫ్రెండ్స్. ఇప్పుడు దీన్ని ఒక బౌల్లోకి తీసుకుందాం. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే చికెన్ ఫ్రై రెడీ. మీకు నచ్చిందా ఫ్రెండ్స్? అయితే తప్పకుండా ట్రై చేయండి. అలాగే ఫస్ట్ టైం నా ఛానల్ని చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వంటలతో మళ్ళీ కలుద్దాం ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.